আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি 2 মিনিটে ঘরো বার্গার সস বানাইমু খুব ইজিভাবে। ফার্স্টে কুকারে একটা প্যান বইয়া নিছি, দিমু 2 টেবিল স্পুন রান্নার রেগুলার তেল। এখন দিমু দুইটা এগ। এগরে আমি 1 আওয়ার আগে ফ্রিজ থাকি বার করিয়া রাখছি। দুইটা এগ দিয়া ফার্স্টে আমি অমলেট বানাইয়া নিরাম। রেডি অই গেছে। এখন আমি তেল থাকি তুলিয়া নিরাম গি, ঠান্ডা করিয়া নিমু। ছোটো ছোটো করিয়া কাটিয়া নিরাম নাইফ দিয়া। ছোটো একটা ব্লেন্ডার জার নিছি, জারের মধ্যে আমি সব অমলেট ঢুকাই লইরাম। দিমু 1 table spoon sugar, half টি স্পুন দিমু salt, 2 table spoon দিমু রান্নার রেগুলার তেল, 2 table spoon lemon juice, 1 টি স্পুন ভিনেগার, চাইরটা ড্রাই চিলি নিছি ইকানো, 1 টেবিল স্পুন নিছি powder milk, 2 table spoon দিমু tomato sauce, 3 table spoon নিছি ফ্রেশ মিল্ক, আর ছয়টা গোলমরিচ আমি অ্যাড করছি। এখন আমি লিড লাগাইয়া ভালা করি ব্লেন্ড করিয়া নিরাম। ব্লেন্ড করা শেষ। দেখা, burger sauce ready. 2 মিনিটে ঘরো খুব সহজেই বার্গার সস বানাইয়া নিলাম। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তবে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক।